곰벌레는 현존하는 생명체 중 가장 극한 환경에 잘 적응하는 동물로 알려져 있습니다. 곰벌레는 섭씨 영하 272도에서부터 150도에 이르기까지 거의 모든 온도에서 생존이 가능하며 높은 방사능, 진공 상태, 심지어 우주 공간에서도 견딜 수 있습니다. 이런 극한 환경에서 생존할 수 있는 비결은 바로 몸을 거의 모든 수분을 제거해 비활성 상태로 만들어 환경에 영향을 받지 않는 잠복 상태로 전환하는 능력입니다. 수년 후에 다시 물에 노출되면 부활하듯 정상 상태로 돌아오며 이런 생존력 덕분에 지구상에서 가장 강한 생물로 불립니다.